ดีครับ พี่น้อง FC แฟนคลับ คนส่องปลา ทุกผู้ทุกคนพี่น้อง พ้อกันยามมื้อเช้าพี่น้อง เช้าวันที่ 19 กรกฎาคม หลังจากห่างหายไป 3-4 มื้อพี่น้อง ก็มาหาเห็ดคือเก่าพี่น้อง ช่วงหันยากนำไฮ่นำนาอยู่ เห็ดช่วงนี้ก็เป็นเห็ดพวกเห็ดดอกเห็ดดินเด้อพี่น้อง เห็ดหลังแหล่ เห็ดขาวดิน เห็ดข้าวแป้งพวกนี้ล่ะ มาลุ้นนำกันไปยาวๆ พี่น้อง กับคนส่องปลา สิหมานบ่มื้อนี้ เด้อพี่น้อง เก็บเห็ดนำกันมื้อนี้ หายไปหลายมื้อ เลาะป่าคือเก่าพี่น้อง มื้อนี้กับคนส่องปลา หาเก็บเห็ด เก็บเห็ดดอกเห็ดดิน เห็ดหน้าแหล่หลังแหล่ล่ะ มากับยายเกดคือเก่าล่ะพี่น้อง สวัสดีค่ะ มาเก็บเห็ดหลังแหล่ค่ะมื้อนี้ เก็บเห็ดหลังแหล่ เห็ดดิน เห็ดข้าวแป้งนี่ล่ะพี่น้อง โอ้ย งามแท้ ยายเกดพ้อแล้วพี่น้อง เป็นเห็ดหน้าแหล่ เห็ดหน้าแหล่ งามเนาะ งามงาม กำลังงมๆ เลย โอ้ย ออกบ่หลายคือทุกปีพี่น้อง ทุกปี ทุกปีออกหลายหลาย ปีนี้สภาพอากาศจักเป็นจั่งใด หลังจากเฮ็ดคลิปเก็บเห็ดละโงกไปก็หายไปเลยพี่น้อง ละโงกก็ได้ ว่าเห็ดปวกสิออกก็บ่ออก เนี่ย พ้ออีกแล้วพี่น้อง จูมมัน ตัดขาไว้ งามเด้ คันมันออก ออกเป็นหมู่ งาม คือทุกปีเนาะ ถ้าทุกปีนี่เต็มโพนพี่น้อง โพนนี่ เป็นนำปีมัน จีมันบ่ หลายอยู่เด้ เพียปลาโลดจ่อย มันจะเกิดอันนี้เนาะ อยากเป็นล่า ฝน คือว่าแล้วฝนมันหลาย ฝนตก ฝนตกเกินก็บ่ออกพี่น้อง เห็ด มีแต่จีมันพี่น้อง อันนี้พี่น้องเบิ่งในฝนเป็นขาว ๆ มีแต่จีมันเป็นขาวๆ อยู่พุ่น นี่เห็ดหน้าแหล่ เห็ดหลังแหล่ พุ่นเลยนะ โอ้ ตัวนี้งามแฮง สามหนุ่ม อ้าว เอาแล้วบัดนี้ ลุ้นนำกันเด้อพี่น้อง กับคนส่องปลามื้อนี้ เก็บเห็ดหน้าแหล่ เห็ดดอก เห็ดดินนี่ละ เห็ดละโงกก็ว่ายไป เห็ดละโงกว่ายไปเลยพี่น้อง ว่าเห็ดปวกสิเกิดก็บ่ทันเห็นพี่น้อง โอ้ย ขาโลนเลยโอ้ยเนาะ ว่าแต่เคี้ยว โอ้ย งาม แต่อากาศบรรยากาศคือเห็ดปวกสิออกนี่ แล้วก็ไปเบิ่งแล้วรอบหนึ่ง ก็บ่ทันมีพี่น้อง เกินมื้อสองมื้อนี่แหละ บ่เกิน 2-3 มื้อดอก คือมีความรู้สึก แต่ความเป็นจริงจักสิจั่งใดล่ะ อย่างงาม โอ้ย ดอกนี่ คันมันโกบเนาะ ตีละจูมมันพี่น้อง เห็ดหลังแหล่ แกงหวานหวานพี่น้อง จูม จูมหนึ่ง ปกติในโพนมันสิเป็นสันเป็นสันเลยเด้ ปกติหลายคือทุก คือว่าแล้วปีนี้ แต่สภาพอากาศปีนี้มันเหมาะกับเห็ดละโงก เห็ดละโงกเวลาเกิดเกิดหลายคักพี่น้องปีนี้ แต่ว่าหากบ่ยาว เบิดเลย ขึ้นแป๊บเดียวก็หาย เบิดเนาะโพนนี่ เบิด ไปลุ้นโพนใหม่บาดนี้ ติดตามกันไปเรื่อยพี่น้องกับคนส่องปลา พี่น้อง ยายเกดพ้ออีกแล้ว หลังแหล่พี่น้อง ดอกย่างงามเลย เห็ดหลังแหล่ แต่บ่หลายดอกเนาะ ออกเทื่อละดอก ออกเทื่อละดอก ดอกเดียวพี่น้อง แต่ว่างามงามพุ่น สมชื่อว่าหลังแหล่ ตัวนี้ดอกบิ๊กเลยพี่น้อง พันเฒ่าดอก บ่เฒ่า พอดี ยังหนุ่มอยู่ ยังแข็งอยู่ ลุ้นไปเรื่อยพี่น้อง เดี๋ยวก็ได้ เดี๋ยวก็ได้ เดี๋ยวก็หมาน ทีละดอกก่อน นี่พ้ออีกแล้วพี่น้อง ทางนี่มองละดอก อ้าว มองละดอกก็เก็บไปเรื่อยๆ ก็ได้เอง ก็ห่มเดียวนั่นละ ห่มเดียวๆ มันหังใหญ่ ตัวนี้ อ้าว ปล่อยอีกแล้วพี่น้อง จุ่มเดียว โอ้ย เก็บเห็ดมื้อนี้ เห็ดสู้คนบ่ได้พี่น้อง เออ เอ้ย คนหลาย คนหลายกว่าเห็ดซุมื้อนี่ เห็ดหน้าแหล่พี่น้อง เห็ดเขตพ่อ เดี๋ยวเข้าไปเบิ่งพี่น้อง จุ่มอย่างงามเลยพี่น้อง สะอาดดีเด้ บ่คือเห็ดอันขาวดิน มันบ่สกปรก หลังมันลื่น ดินบ่ค่อยเกาะมัน ดอกหนึ่ง งามเนาะ แข็งอยู่ แข็ง แข็ง จุ่มบ่ โอ้ น่ะ จุ่ม จุ่มอย่างงาม พี่น้อง เห็ดตัวนี้ต้องเคลียร์เด้อพี่น้องเอ้ย ค่อยสิเห็น มันอยู่ใต้ตอง ตายลงโคกเนาะ นี่ดอกนี้งามพี่น้อง สองดอกตัวนั้น สองบ่ เออ นั่นจุ่ม กับลูกมันอยู่ลุ่ม มันเป็นเห็ดขายาวเนาะ มันบ่ขาต่ำคือเห็ดขาวดินมันเลยงาม ดินบ่ถืก นี่จุ่มอีกแล้ว เอ้ย อู้ ขา ขาอันตันเลย ขาอวบเนาะ ขาอวบแฮงค่ะ จุ่ม มันจังสิโอเคเนาะ คืองามเลยแนวนี้ ได้แต่แนวนี้จักตาเด้พี่น้อง เอ้า นี่ก็งามคือกัน โอ้ย เอ้า ตัวนี้ หมานอยู่พี่น้อง พอทีละดอกสองดอกไปมาก็ได้หลายดอก งามงาม อุ้ย ขาเนาะ ซ่อนขาเพิ่นพุ้น สวยพี่น้อง นี่จุ่มหนึ่ง งามตัวล่ะ โอ้ย นะ หากใหม่หน่อย นั่น เอ้า หมานพี่น้อง ลุ้นไปเรื่อยๆ พี่น้อง กับคนส่องปลา เก็บเห็ดดอกเห็ดดินมื้อนี้ เก็บพอเห็ด เขาเอิ้นเห็ดกอหน้าแห้ง โอ้ เห็ดกอหน้าแห้งพี่น้อง ที่จริงมันสิออกสีน้ำตาล เออ มันนี่ไม่ไปตองปก ไปตองปกเลยขาวพี่น้อง ดอกนี่ ตัวนี้เห็ดหน้าหวานพี่น้อง โอ้ย หน้าหวาน แกงแซ่บคือกันพี่น้อง เห็ดตัวนี้ก็ได้ หวาน หวาน อ้าว อย่างสวย เบิ่งตายายเกด เบิ่งพี่น้องนะ หลายแล้ว โอ้ย เหยียบ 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 เดี๋ยวพี่น้อง ถอยออกก่อน เกือบเหยียบ ใช่อยู่ เกียร์ทันเนาะ มันซ่อนอยู่ตอง อ้าว ลุย บ่ได้ได้คนส่องปลาเหยียบเร็วๆ อยู่ใต้ตองบ่เห็นพี่น้อง โอ้ย ห้อยเขาเคลียร์เลยจน เขาหาก่อนเนาะ เออ แล้วพี่น้องเอ้ย วิธีการหาอยู่หากินเข้าป่าหาเห็ด หากินนำป่านำดงพี่น้อง ตามวิถีคนอีสานบ้านเฮา ชื่นชอบวิดีโอก็ติดตามคนส่องปลาไปเรื่อยเด้อพี่น้อง มีหลากหลายเห็ด แต่ก็บ่ได้เฮ็ดคลิปเรื่อยๆ พี่น้อง สองสามมื้อเฮ็ดทีหนึ่ง เพราะมีภารกิจต้องเฮ็ดอยู่บ้านนำไฮ่นำสวน เกือบเหยียบ เห็ดแดงน้ำหมากตัวนี้พี่น้อง จุ่มมันงามงาม สารพัดเห็ด ดอกเห็ดดินพอได้เก็บอยู่พี่น้อง ตัวนี้เฒ่าเอาบ่ เอาไปหนึ่ง เอาไปหนึ่งเนาะ ให้ยายเราเอ็ด เอา อู้ เห็ดหยังเอ้ยพี่น้อง ย่างงามเลย ผุน จุ่มงามๆ สองจุ่ม เดี๋ยวเข้าไปเบิ่งใกล้ๆ พี่น้อง โอ้ งาม พี่น้อง นี่ สองจุ่มย่างงามเลย สวย ๆ เห็ดหยัง เห็ดหลังซ้ ำ เห็ดหน้าซ้ำเนาะ เห็ดหลังซ้ ำ อยู่ตระกูลเห็ดแดงน้ำหมากนี่แหละพี่น้อง เออ ตระกูลเดียวกันกับเห็ดกอนี่ล่ะ อุ้ยเนาะ ย่างงามเลย อีกแบบหนึ่งมันสีแดงกว่านี้ มีหลายสายพันธุ์พี่น้อง เห็ดป่านี่ เห็ดดอกเห็ดดินมีหลายแบบหลายชนิดพี่น้อง อ้าว พออีกแล้วพี่น้อง ป่านี่สิมีแต่เห็ดแบบนี้ล่ะ เห็ดหลังซ้ำพี่น้อง เดี๋ยวเข้าไปเบิ่ง พูน ย่างสวยเลยพี่น้อง งามเนาะ งามงาม เห็ดแบบว่างหันล่ะ มันหังอีกคนละสี พอดอกมันใหญ่มันก็เปลี่ยนเป็นสีหนึ่ง ตอนจุ่มนี่สีหนึ่ง ที่จริงมันออกเป็นหมู่พุ้นใด หมู่ใหญ่ พี่น้อง มาฮอดฮ่มเห็ดหลังแหล่เลยพี่น้อง ยายเกดก็จุ่มยางงามเลยพี่น้อง งามแล้ว โอ้ย สวยเนาะ เสียงคนมา เสียงคนมา คนหลายหลายพี่น้องแถวนี้ พี่ เอาแฟนกองยาวเลย หลังแหล่ดอกบาน โอ้ย ขาเนาะ สมบูรณ์ สมบูรณ์ พี่คิดว่าจะ อันนี้จุ่มหน่อยนะพี่น้อง เฮ้ย สุดยอดเลย เอาแห้งบ่ได้พี่น้อง เสียงคน เบิ่งแน่พี่น้อง ดอกแก้วนี่อวบอวบ ขาเนาะ โอ้ย พุ่นๆ เท่ามีอยู่ เอา เอา ปากปาก เอาแห้งบ่ได้พี่น้อง คนมา คนมา บ่ได้พี่น้องเอ้ย ไทแขกฮ้องกันโบกโบกอยู่ โอ้ย ข่อยว่าสิมาดักเอาสองคนเลย บ่แม่น พอดีคนมาพี่น้อง โอ้ย ดอกนี้งามพี่น้อง ปากแห้งเด้อพี่น้องเอ้ย ปากแห้งบ่ได้ เว้าแห้งบ่ได้เด้อพี่น้อง บ่มีขา ย่านคนได้ยิน เฮ้ย นั่น อย่ามาเด้อ อย่ามาเด้อ นั่น ยางงาม ยางงาม อ้าว พี่น้องนี่ กลุ่มหนึ่ง ยางงาม หนึ่งดอกหนึ่ง น้องเว้าแห้งเลยล่ะ เพิ่นเห็นล่ะบาดนี้ พี่น้องเพิ่นก็มาคือกัน เว้าอ้อมอ้อมสองคน คนแม่น คนส่องปลา เบิ่งอยู่บ่ เอาผู้ที่หนูทักถามนั่นเด้ อ๋อ ที่พี่ใส่อุ่นใจน่ะ โอ้ย โอ้ เป็นน้องชาย เอ้ย เป็นแอดไลน์ของน้องชายนะ โอ้ย ขอบคุณหลายๆเด้อค่ะ อุ๊บ เอาหาเห็นอยู่ งามเด้ นี่แต่ดอกบัวพี่น้อง พ้อกันล่ะพวกเอฟ แย่งเพิ่นได้บานนี่ มา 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 เอาเลย เอาเลย แย่งโลด เพิ่นได้บานนี่ เอาเลยครับ เอาเลย เอาเลย แย่งไม่ให้เกตก่อน มาพ้อเอฟซี พ้อเอฟซีแล้วพี่น้อง เอฟซีคนส่องปลา จ้า เอฟซีเด้อ เอิ้น มา มา ตลอด ขอบคุณหลายๆครับ ให้เก็บนำกัน จ้า นี่ล่ะ คนส่องปลาเก็บนำหมู่นี่ล่ะ เห็ดก็ได้ แม่นค่ะ เห็นแต่ดอกใหญ่แต่ อุ้ย ดอกอวบได้แถวนี้ หา หา อวบงาม หาโลด โอ้น เอฟซีแย่งยายเกดแล้วพี่น้องมานี่ พี่น้องทั้งเดชอุดมพี่น้อง มาหาพ้อกันหลายคู่หลายคน บ่ค่อยได้เฮ็ด ยาก อัดกะแท่นา หันมาพี่ งามบ่ เอา เอา แย่งกันจังมัน เก็บเห็ดนั่น ช่วงเก็บเห็ดปวกแย่งกัน ปุ้ย คนไทยก็เป็นลม อ้าว ยางงามพี่น้อง นั่นน่ะ หนูถามไปว่าออกแถวนั้น หนูก็ได้มาได้ ก็พอได้แกง เป็นจังได้พี่น้อง ทั้งนี้มันบ่ล่ะ บ่เห็น มาเบิ่งเบิ่งตาเจ้า โอ้ย วันนั้น โอ้ย บ่ ยางงามตัวละพี่น้อง มัน มัน ยางงามพี่น้อง พี่น้อง พี่น้อง โอ้ย เว้าดังบ่ได้ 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 ยางงามเด้ เอา เอา ว้าด พี่น้อง สวย สวย เห็ดหลังแหล่ เห็ดหน้าแหล่พี่น้อง นี่แต่จุ่มงามๆ พุ่น อ้าว มันอยู่พี่น้อง มันอยู่ เดินทางไปเรื่อยๆ กับคนส่องปลาพี่น้อง นี่จุ่มหนึ่งแฮงงามมัน สุดยอดเลย ตื่นเต้น ตื่นเต้น เบิ่งพี่น้องในตาบาดนี้ โอ้ย ยางงามเลยพี่น้อง แต่สุดยอดเลยค่ะ เห็ดป่านี่งามงาม อวบ ดอกอวบ อ้าว ลุ้นกันไปเรื่อยๆ พี่น้อง กับคนส่องปลา ดอกหนึ่ง เอ้า พ้ออีกแล้วพี่น้อง โอ้ย งามแฮง พ้ออีกแล้ว งามแฮง พ้ออีกแล้ว ขามึงเนี่ย เอ้า โอ้ย พุ่น หน้าแหล่ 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 หลังแหล่นี่ละ นี่ดอกหนึ่ง ดอกหนึ่ง แฟนกองยาวเลยบาดนี้ มาเลยพี่น้อง มาเลย มาเก็บเลย มาเก็บเลย เก็บนำกัน หลายคน มันคนม่วนตัว อ้าว เจออีกแล้วพี่น้อง เจออีกแล้ว เจออีกแล้ว โอ้ย เนาะ งามๆ โอ้ย พุ่นเต็มโพดเลยพุ่น หั่น เต็มโพด เอ้า ยาย เอาโลด เอาโลด ลุย ลุย นั่น ยัง ยัง เอ้า นั่นเต็มโพดอยู่นั่น ยังไม่ได้เก็บนะพี่น้อง เอฟซีพี่น้องทางอำเภอเดชพี่น้อง ติดตามเพิ่นตลอด โอ้ย นี่ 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 มาเก็บนำกัน เอ้า งามงาม บ่พอดอก มีอยู่ใหญ่หานำหมู่นี่ละ ไปหายาย ดอกอวบดีเห็ดแถวนี่ ลงมางวดน่ะ พี่น้อง พ้อจุ่มมันบัดนี้ เป็นจุ่มเห็ดหลังแหล่พี่น้อง ย่างงามเลยพุ่น เอฟซีเดชก็บ่ทันหนีอยู่ตัวนี่ บ่ ยังเสียงแซวๆ อยู่ เฮ้ยเนาะ ย่างงาม ย่างงาม สวยพี่น้อง สวย นั่น เก็บไปเก็บมาสิเต็มตาแล้วล่ะพี่น้อง แตกกันบ่ อย่างงามพี่น้อง นี่มาทางพี้เนาะ บ่ ได้แน่อยู่ บ่หลายปานใด สองคนตาเดียว ส่วน เออ พี่น้องทางอำเภอเดช เบิ่งเพิ่นมันคือกันพี่น้อง พู้น เต็มตาเลย แล้วเจ้าคือพากันได้แต่ดอกงามๆ มัน มาของงามตัวละข่อย อ้าว พี่น้องเริ่มร่อยหรอแล้วบาดนี้ พี่น้องทางอำเภอเดชก็เข้ามาหลายคู่หลายคน เห็ดก็เริ่มบางแล้วพี่น้อง สรุปคลิปพี่น้องบาดนี้ พู้น เต็มตายายเกดเลยพี่น้อง สองคนต่อตามื้อนี้ มื้อใดทำคลิปพายตาเดียว พู้น อย่างงามเลยพี่น้อง เห็ดหลังแหล่ล้วนๆ หลังแหล่หน้าแหล่นี่ล่ะพี่น้อง บางพื้นที่ก็ว่าเห็ดหลังแหล่ อ้าว หมานอยู่พี่น้อง หมานอยู่ หมานคือเก่าพี่น้อง หมานคือเก่าตามสไตล์คนส่องปลาล่ะพี่น้อง เก็บเห็ดดอกเห็ดดินมื้อนี้ อ้าว คลิปนี้ส่ำนี้ซะก่อนพี่น้อง พ้อกันคลิปต่อไปพู้นละ ชื่นชอบวิดีโอจั่งใดก็ซอยเด้อพี่น้อง กดไลค์ กดแชร์ กดติดตาม พอได้เป็นกำลังแรงใจให้คนส่องปลาเฮ็ดคลิปใหม่ๆ ให้พี่น้องเบิ่งต่อไป คลิปนี้ส่ำนี้ซะก่อนพี่น้อง พ้อกันคลิปต่อไป สวัสดีครับ